ސެޕްޓެމްބަރު 9ގަ ވޯޓު އޮންނާނެ. ވޯޓު ލާން. މިހާރު ވަރަށް ބޮޑަށް އަޑުއިވޭ އެއް ވާހަކަ އެއީ، ތިމަންނާ ވޯޓު ލާނެ މީހަކު ނެތޭ. ތިމަންނާ ވޯޓު ލާނެ ބައެއް ނޫނޭ. އަޅުން މިއަދު ހުއްޓި މިހިރީކީއެއް ވޯޓު ލާންވީ ވަކި ބަޔަކަށް ބުނާކަށް ނޫން. އަޅުން މިއަދު ހުއްޓި މިހިރީ ވޯޓު ލައްޗޭ. ވޯޓު ލެވޭ މީހާ ހެޔޮނުވާނެ ވޯޓު ލައްޗޭ. ވޯޓު ލެވޭ ކުއްޖާ ވޯޓު ލައްޗޭ. އަދި ވޯޓު ލެވޭ އެހެން މީހުން ކައިރީގަ ވެސް ވޯޓު ލާން ބުނައްޗޭ. އެއީ ވޯޓު ނުލީމަ ކިހިނެއް ވަނީ؟ ވޯޓު ނުލީމަ، އޭގެ މާނަޔަކީ ޑިފެކްޓޯކޮށް އަނެއް މީހާއަށް ތިކުދިންގެ ވޯޓު އެ ލާދެނީ. އަނެއް މީހާ އަތަށް ދޫކޮށްލެވެނިއްޔޭ 5 އަހަރަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް. އެންމެ ބޭނުންވާ ގޮތް ފަހަރެއްގަ ނުވެދާނެ. އެކަމް އެންމެ ބޭނުން ނުވާ ގޮތް އިނގޭނު. އެންމެ ބޭނުން ނުވާ ގޮތާ ދުރަށް ދާން ނަމަވެސް ވޯޓެއް ލާން ވާނެ. ދިވެހި ކުރެވޭތޯ މިއުޅެނީ ލެސަރ އޮފް ދަ އީވިލްސް އޭ. އެކަމަކު އެހެން ބުނާކަށް ބޭނުމެއް ނޫން. ލެސަރ އޮފް ދަ އީވިލްސް އޭ ބުނާކަށް ބޭނުމެއް ނޫން. އެއީ އަޅުގަނޑު ސިޔާސީ މީހެއްގެ ހައިސިއްޔަތުން އެކީއެއް އީވިލް އެއް ގޮތަކަށް ދެކެނީކީއެއް ނޫން. އެކި މީހުންގެ ސިޔާސަތުތައް ތަފާތު ވާނެ. އެހެންމަ އެންމެ ބޭނުންވާ އެއްޗެއް ނުދެވެންޏާ، އެންމެ ބޭނުން ނުވާ އެތި ނުގެންނާން ނަމަވެސް ބައިވެރިވާން ވާނެ. އެހެން ނޫނިޔާ އެހެން ބައެއްގެ އަތަށް ވަރަށް ބޮޑަށް އެ ބާރު އެ ދެވެނީ.